코막힘, 콧물, 재채기 때문에 힘드시다면 주목해주세요. 코에픽 비염치료 의료기기가 여러분의 코를 편안하게 만들어 드릴 거예요. 코에픽은 652나노미터 적색광과 940나노미터 근적외선 두 가지 파장의 빛을 이용해 비염 증상을 완화하고 히스타민 생성을 억제하는 데 도움을 준답니다. 하루 단 3번만 사용하면 되니 정말 간편하죠? 식약처 인증을 받은 의료기기라 안심하고 쓸 수 있고 작아서 휴대하기도 좋아요. 듀얼 광선 기술로 효과는 확실하게, 사용은 간편하게, 안전하게. 코막힘 해소에 하루 3분 투자로 비염을 관리해보세요. 실제로 사용하신 분들의 이야기도 들어볼까요? 처음엔 반신반의했는데 코막힘이 금방 뚫리고 재채기도 줄었어요. 코 안이 시원해지는 느낌의 디자인까지 만족스러워요. 밤에 잠 못 들던 코막힘이 코에픽 덕분에 편안해졌어요. 가족들도 만족하며 함께 사용 중이에요. 꾸준히 써서 건강한 코를 만들고 싶어요. 코에픽과 함께 편안한 숨쉬기를 되찾으세요.